بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އިއްޔެ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ޝަރަޙައިގެ ތެރެއިން އަލްވަދޫދު މި އިސްމުފުޅާ ބެހޭގޮތުން. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން ރަސޫލު ބޭކަލުންނާ، ނަބީ ބޭކަލުންނާ، ޞިއްދީޤުންނާ، ޞާލިޙުންނާ، ޝަހީދުންނާ، އެކަލާނގެ ވަލީވެރިން ދެކެ ލޯބިވެ ވޮޑިގަންނަވާ، އަދި ހުރިހާ މަޚްލޫޤާތްތަކެއްގެ ލޯބި އެފަރާތަކަށް ލިބުން ޙައްޤުވެގެންވާ މަތިވެރި ޒާތުފުޅުކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ވާނީ ފާހަގަކޮށްފަ. އެއާ އެކުގައި އެންމެ ފަހުން އަޅުގަނޑު ވާހަކަ ދެއްކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ބައެއް ކަންތައްތަކާ ބެހޭގޮތުން. މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރެއިން އައްރަޤީބު މި އިސްމުފުޅާ ބެހޭގޮތުން. އައްރަޤީބު މި އިސްމުފުޅަކީ ވެސް ކީރިތި ޤުރްއާނުން ދަލީލު ލިބޭ، ޝަރުޢީ ނުޞޫޞްތައް އެހެން އަޅުގަނޑުމެންނަށް ނުޞޫޞްތަކުން ސާފުކޮށް ޞަރީޙަކޮށް ސާބިތުވާން އޮތް އިސްމުފުޅެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އިސްމުފުޅަކީ، އެ އިސްމުފުޅެއްގެ އަސަރު އަޅުގަނޑުމެންނަށް ކާއިނާތުން ފެންނަމުންދާ، އަދި އަޅުގަނޑުމެން އެ އިސްމުފުޅަކަށް ހެޔޮގޮތުގަ އީމާންވެގެން ތިބޭ އަޅުތަކުންގެ ފަރާތުން އެންމެ ފާޅުކަން ބޮޑު ގޮތެއްގަ ފެންނަމުންދާ، އޭގެ އަސަރު ފެންނަމުންދާ މަތިވެރި އިސްމުފުޅު. އެއީ ދުނިޔޭގެ އިންސާނާގެ ޙަޔާތުގަ އެ އިންސާނާ ގަބޫލުކުރާ ގަބޫލުކުރުންތަކެއް އެ އިންސާނާގެ ދިރިއުޅުން ތަރުތީބު ކުރަން، އިންސާނާގެ އަޚްލާޤު ތަހުޒީބުކޮށް، ހެޔޮގޮތުގަ ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރަމުން ދަނީ އެ އިންސާނާ ގަބޫލުކުރާ ޢަޤީދާގެ ސަބަބުން. ދުނިޔޭގެ ހުރިހާ ބުއްދިވެރިން ގަބޫލުކުރާނެ، މި ދުނިޔެ ހެޔޮގޮތުގަ ދުނިޔޭގަ ދިރިއުޅެމުން މިދާ އިންސާނުންގެ ފުރާނަޔާ މުދަލާ، އެމީހުންގެ ބުއްދިޔާ، އެމީހުންގެ އަބުރާ ޢިއްޒަތާ، މިކަންކަމަށް ސަލާމަތްކަމާ ރައްކާތެރިކަން އޮވެ، މި މުޖްތަމަޢު ކުރިއަށްދާން ޖެހޭނެކަން. އަދި ބުއްދީގެ އަހުލުވެރިން ޤަބޫލުކުރާނެ، މި ޙަޔާތަކީ ވަރަށް މަތިވެރި މަޤްޞަދެއްގަ ލެއްވިފައިވާ ޙަޔާތެއް. ދުނިޔޭގެ އިންސާނުން މި މަތިވެރި މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ، އިންސާނުން އެކިއެކި އުކުޅުތަކާ، އެކިއެކި ނިޒާމްތައް އުފައްދާފައި. އެހެންނަމަވެސް، އިންސާނުންނަކީ މިފަދަ މަތިވެރި މަސައްކަތަކަށް އެކަށީގެންވާ ބައެއް ނޫން. އެއީ އެ އިންސާނުންނަކީ މި ކާއިނާތުގައިވާ ކަންކަން އެންމެ ރަނގަޅު ގޮތަށް ބެލެހެއްޓޭ، އެ ކަންކަމުގެ މަޢުލޫމާތު ލިބިފައިވާ ފަރާތްތަކެއް ނޫން. އިންސާނާ އެ ކަންކަން މި އެނގެނީ ވަކި މިންވަރަކަށް، ވަކި ޙުދޫދެއްގެ ތެރޭގަ. އެމީހެއްގެ ޢިލްމަކީ ވަކި އިމެއްގެ ތެރޭގަ، ވަކި މިންވަރެއްގެ ތެރޭގަ، އެމީހާގެ ބެލެހެއްޓުންތެރިކަމާ، އެމީހެއްގެ ނުފޫޒު އެއީ ވަކި އިމެއްގެ ތެރޭގަ އޮންނަ ފަރާތެއް. އެއީ އެ އިންސާނުންގެ ކަންކަން ރާވާ، އެ އިންސާނުންނަށް އުޅެންވީ ގޮތް ބަޔާންކުރަން އެކަށީގެންވާ ފަރާތެއްކަމުގަ ނުވާ. އެހެން އެކަން ވެއްޖެކަމުގަ ވާނަމަ، އަބަދުވެސް އެ އިންސާނާ ފެންނާނީ އެ އިންސާނުން އުފައްދާ މި އުސޫލުތައް އަމިއްލައަށް ހަލާކުކުރަމުންދާ މަންޒަރު. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ އަބަދުވެސް މި މާއްދީ ނިޒާމުގެ ތެރެއިން އިންސާނުން އުފައްދާ އެއްޗިހި އަނެއް އިންސާނާ ހަލާކުކޮށްލަން. އިންސާނުންގެ ލާބަޔާއި މަންފާޔަށް އިންސާނާ އުފައްދާ އެއްޗިހި އަނެއްކާ ހަމަ އެހެން އިންސާނުން އޭތި ހަލާކުކޮށްލާތި. އޭނައަށްވުރެ ކުޅަދާނަ އެހެން މީހަކު. އެހެންވީމަ އިންސާނީ މުޖްތަމަޢު ހެޔޮގޮތުގަ ކުރިއަށް ދިޔުމަށްޓަކާ، އެންމެ މުހިއްމު ބާރަކީ އެ އިންސާނާގެ މައްޗަށް، އެ އިންސާނާގެ އެންމެހާ ކަންކަން ބަލަހައްޓަވާ މަތިވެރި ފަރާތަކަށް އިންސާނާވާ އީމާންކަން. އައްރަޤީބު އެއީ އަޅުތަކުންގެ މަތީގަ ވޮޑިގެން، އަޅުތަކުންގެ މައްޗަށް އެންމެހާ ކަންކަން ބަލަހައްޓަވާ، އަޅުތަކުންގެ ކަންކަން ތަދްބީރު ކުރައްވާ، އެ އަޅުތަކުންގެ ރިޒްޤު ކަންކަން ބަލަހައްޓަވާ، އެ އަޅުތަކުންގެ އެންމެހާ އެދުންތައް އައްސަވާ ވޮޑިގަންނަވާ، މުޅި ކާއިނާތުގެ ހިނގާ ހުރިހާ ކަމެއް އެންމެ ފުރިހަމަޔަށް އަބަދާ އަބަދު ބަލަހައްޓަވަމުން ގެންދަވާ، އުފެއްދެވުމުގަވެސް އެކަލާނގެ މަތިވެރި ޢިލްމުފުޅާ ބެލެހެއްޓެވުމުގެ ތެރެއިން ހުރިހާ މަޚްލޫޤާތްތައް އުފައްދަވާ، އުފެއްދެވުމަށްފަހުގަ ދެން އަންނަ އެންމެހާ ކަންކަން ވެސް އެކަލާނގެ ބެލެހެއްޓެވުމުގެ ތެރެއިން ހިންގަމުން ގެންދަވާ އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. ސިއްރިއްޔާތާ ފާޅަކީ އިންސާނުން ކުރިމަތީގަ އޮންނަ އެއްޗެއް. ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ ސިއްރާއި ފާޅު ހަމަހަމަވެގެންވޭ. އިންސާނުންނަށް ބޭރުފުށުން ކަންކަން ފެންނަވަރަށްވުރެ މާ މަތިވެރިކޮށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިންސާނުންގެ އެތެރޭގަ ފޮރުވިފައިވާ އެންމެހާ ކަމެއް ދެނެވޮޑިގެންވޭ. وعنده مفاتح الغيب لا يعلمها إلا هو. އެކަލާނގެ ޙަޟްރަތުގެ ޣައިބުގެ ތަޅުދަނޑިތައް ވަނީ އެކަލާނގެ ނޫން ފަރާތަކަށް އެކަންކަން އެނގިގެން ނުވޭ. ويعلم ما في البر والبحر، އެއްގަމާއި ކަނޑުގަ ވާހާ ކަމެއް ހިނގާހާ ކަމެއް އެކަލާނގެ ދެނެވޮޑިގެންވޭ. އެކަލާނގެ ބައްލަވާ ވޮޑިގެންވޭ. وما تسقط من ورقة إلا يعلمها، ގަހަކުން ފަތެއްވެސް ވެއްޓޭކަމުގަ ނުވޭ އެކަލާނގެ ޢިލްމުފުޅުގަ ނުވާ، އެކަލާނގެ އޭގެ ޙާލަތު ބައްލަވާ ވޮޑި ނުގަންނަވާ. ولا حبة في ظلمات الأرض، އަދި ބިމުގެ އަނދިރިކަމުގެ ތެރޭގަ ފޮރުވިފައިވާ އޮއްޓަރެއްކަމުގަ ވިޔަސް، ولا رطب، އަދި ރޯއެއްޗެއްކަމުގަ ވިޔަސް، ولا يابس، އަދި ހިކި އެއްޗެއްކަމުގަ ވިޔަސް، إلا في كتاب مبين، ބަޔާންވެގެންވާ ފޮތެއްގަ ލިޔުއްވިފަ ނުވާ ހަމަ އެއްވެސް ކަމެއް މި ކާއިނާތުގަ ނުހިނގޭ. އެހެންވެ ކާއިނާތުގަ ހިނގާ ހުރިހާ ޙަރަކާތްތަކާ، އެ ޙަރަކާތްތަކެއް ހިނގަމުންދާ ތަންތަނާ، އެ މިންވަރާ، ހުރިހާ ހަނުހުރުމަކާ، ހުރިހާ ކަމެއް އަބަދާ އަބަދު ބަލަހައްޓަވާ ފަރާތަކީ އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. މި ޢަޤީދާގެ މައްޗަށް އިންސާނާ އީމާންވެއްޖެ ކަމުގަ ވާ ނަމަ، އެ އިންސާނާގެ ދިރިއުޅުން ހެޔޮގޮތުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ އޭނާގެ މައްޗަށް ބަލަހައްޓާނެ އެހެން އިންސާނަކު އޭނާގެ ފަހަތުން އަބަދު ބަހައްޓާކަށް ނުޖެހޭ. އޭނާގެ ފަހަތުގަ އަބަދު ސިފައިންގެ މީހަކު، ފުލުހުންގެ މީހަކު ބަހައްޓާކަށް ނުޖެހޭ. އޭނާ މި ޢަޤީދާ ހެޔޮގޮތުގަ ގަބޫލުކުރާ ކަމުގަ ވާނަމަ، އޭނާގެ ނަފްސުގެ މައްޗަށް، އޭނާގެ ޢަމަލުތަކުގެ މައްޗަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަބަދާ އަބަދު ބައްލަވާ ވޮޑިގެންވާކަން އޭނާ ޤަބޫލުކުރާތީ، ސިއްރިއްޔާތުގަ ވިޔަސް ފާޅުގަ ވިޔަސް އޭނާ ހެޔޮކަމެއް ނޫނީ ނުކުރޭ. އެހެންވީމަ އައްރަޤީބު މި ލަފްޒުގެ، މި އިސްމުފުޅުގެ މާނަޔަކީ، މި ލަފްޒުގެ މާނަޔަކީ އަލްމުރާޤަބާ. އަލްމުރާޤަބާ މާނަޔަކީ އަބަދާ އަބަދު އެންމެ ފުރިހަމަ ގޮތުގަ ބަލަހައްޓާ ފަރާތް. އެންމެ ފުރިހަމަ ގޮތުގަ ބަލަހައްޓާ ފަރާތް. މި މާނަ ކީރިތި ޤުރްއާނުގަ ލަފްޒީ ގޮތުން ވެސް ބަޔާން ކުރައްވާފަވޭ. އެއީ ބެލެހެއްޓުންތެރި ފަރާތް، ބަލަހައްޓަވަމުންދާ ފަރާތް، ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގަންނަވާ ފަރާތް އެއީ އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ މި އިސްމުފުޅުގެ ވާހަކަ ބަޔާން ކުރައްވާފައި، އަލްމާއިދާ ސޫރަތުގެ 117 ވަނަ އާޔަތުގަ ޢީސާ ޢަލައިހިއްސަލާމްގެ ދޫފުޅުން މި ވާހަކަ، މި އިސްމުފުޅުގެ ވާހަކަ ބަޔާން ކުރާފައި، އެކަލޭގެފާނު ދެންނެވި ބަސްފުޅު، وكنت عليهم شهيدا ما دمت فيهم. ތިމަންކަލޭގެފާނު ވީމުއޭ އެމީހުންގެ މައްޗަށް ހެކިވެރިވާ، އެމީހުން ކަންކަން އެނގޭ، ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ، ކަންތައް ދަންނަ ބޭކަލެއްކަމުގަ ތިމަންކަލޭގެފާނު ވެވަޑައިގަތީމޭ ދުނިޔޭގެ ޙަޔާތުގަ ތިމަންކަލޭގެފާނު ހުންނެވިއިރު. އޭގެ މާނައަކީ އެ ބަނީ އިސްރާއީލުން ގާތުގަ، އެކަލޭގެފާނު ޤައުމު މީހުން ގާތުގަ، އެކަލޭގެފާނު ހުންނެވިއިރު، އެކަލޭގެފާނަށް އެމީހުން ކަންކަން، އެމީހުން ބޭރުފުށުން ކުރަމުންދާ ކަންކަން އެނގިވަޑައިގަންނަވާ. فلما توفيتني كنت أنت الرقيب عليهم. އެހެނަސް އެއަށްފަހުގަ، އިބަރަސްކަލާނގެ ޙަޟްރަތަށް ތިމަންކަލޭގެފާނު އުފުއްލެވުމަށްފަހުގަ، އެބައިމީހުންގެ ކަންކަން އެންމެ ހެޔޮގޮތުގަ ބަލަހައްޓަވާ ފަރާތަކީ، ރަޤީބަކީ އިބަރަސްކަލާނގެ. މާނައަކީ ތިމަންކަލޭގެފާނު ﷲ ތަޢާލާގެ ޙަޟްރަތަށް އުފުއްލެވުމަށްފަހުގަ ދެން އެމީހުންގެ ތެރޭގަ ހިނގާދިޔަ ކަންކަމެއް ތިމަންކަލޭގެފާނަކަށް އެނގިވަޑައެއް ނުގަންނަވައޭ. އިބަ އިލާހުއޭ އެއަށްފަހުގަވެސް އަދި ކުރީގަވެސް އެކަންކަން ބަލަހައްޓަވާ އައްރަޤީބަކީ. وأنت على كل شيء شهيد. އިބަރަސްކަލާނގެއީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ، ކޮންމެ ކަމެއްގެ މައްޗަށް ހެކިވެވޮޑިގެންވާ ރަސްކަލާނގެ. އައްނިސާ ސޫރަތުގެ ފުރަތަމަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، إن الله كان عليكم رقيبا. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ތިޔަބައިމީހުންގެ މައްޗަށް ބެލެހެއްޓުންތެރި، ތިޔަބައިމީހުންގެ އެންމެހާ ކަންކަން ބަލަހައްޓަވަމުންދާ ފަރާތެއްކަމުގަ ވޮޑިގެންވޭ. ތިޔަބައިމީހުންގެ އެންމެހާ ކަމެއް ބަލަހައްޓަވާ ފަރާތްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވޭ. އަލްއަޙްޒާބުގެ 52 ވަނަ އާޔަތު ވަޙީ ކުރެއްވި، وكان الله على كل شيء رقيبا. ހުރިހާ ކަމެއްގެ މައްޗަށް ބެލެހެއްޓުންތެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމުގަ ވޮޑިގެންވޭ. އެހެންވީމަ، މި އިސްމުފުޅުގެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤުގަ މި އިސްމުފުޅުގެ މުރާދަކީ އެކަލާނގެއީ އަޅުތަކުންގެ ކުދިބޮޑު އެންމެހާ ކަންތައް، ފާޅުވެގެން ކުރެވޭ ކަންތަކާއި، ވަންހަނާވެގެން ކުރާ ކަންތައްތަކާ، އިންސާނުންނަށް އެންމެހާ ޚަލްޤުތަކުންގެ އެތެރޭގަ ފޮރުވިފައިވާ ކަންތަކާ، އިންސާނުންގެ ހިތްތަކަށް އަރަމުންދާ ޚިޔާލުތަކާ، ފިކުރުތަކާ، އެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ، ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ، އެކަލާނގެ ހަތް އުޑުގެ މަތީގަ ވޮޑިގެންވާ އިރުގަ، ކާއިނާތުގެ އެއްވެސް ތަނެއްގަ އެއްވެސް ކަމެއް އެކަލާނގެ ބެލެހެއްޓެވުން ބޭރުން، އެކަލާނގެ ޢިލްމުފުޅުން ބޭރުން ނުހިނގާނެ. އެކަލާނގެއީ އެ ހުރިހާ ކަމެއްގެ މައްޗަށް އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ألم تر أن الله يعلم ما في السماوات وما في الأرض. ތިބާ ނުދެކެމު ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުތަކާ ބިމުގަ ވާހާ ކަމެއް ދެނެވޮޑިގެންވާކަން؟ ما يكون من نجوى ثلاثة إلا هو رابعهم. ތިބާމީހުންގެ ތެރެއިން ތިން މީހަކު ސިއްރު ސައްލާއެއް ކުރާ ކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ހަތަރުވަނަ ފަރާތެއް ގޮތުގަ ﷲ އެމީހުންނާ އެކުގަ ވޮޑިގެންވޭ. އޭގެ މާނަޔަކީ އެބައިމީހުން އެކުރާ ސައްލާ، އެ ތިން މީހުން ސިއްރު ސައްލާއެއް ކުރާ އިރުގަ އެ ދެކެވޭ ހުރިހާ ވާހަކައެއް، އެ ދެކެވޭ ހުރިހާ ކަމެއް އަދި އެމީހުންގެ ހިތްތަކަށް އަރަމުންދާ ޚިޔާލުތަކާ ފިކުރުތަކަށް ދާންދެން، ހަތަރުވަނަ ފަރާތެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނާ އެކުގަ އެމީހުންގެ ޢަމަލުތައް ބައްލަވާ ވޮޑިގެންވޭ. ولا خمسة إلا هو سادسهم. އަދި ފަސް މީހެއްވެގެން އެފަދަ ސިއްރު ސައްލާއެއް ކުރާ ކަމުގަ ވާނަމަ، ހަވަނަ ފަރާތެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ޢަމަލުތައް ބައްލަވާ ވޮޑިގެން، އައްސަވާ ވޮޑިގެން އެމީހުންނާ އެކުގަ ވޭ. ولا أدنى من ذلك، އަދި އެއަށްވުރެ މަދު އަދަދެއް ކަމުގަ ވިޔަސް، ولا أكثر، އަދި އެއަށްވުރެ ގިނަ އަދަދެއްގެ ބަޔަކު ކަމުގަ ވިޔަސް، ހިނގާ ހުރިހާ ސިއްރު ސައްލާތަކެއް، އެ ސައްލާތަކުގަ ދެކެވެމުންދާ ހުރިހާ ވާހަކައެއް ވަގުތުން ވަގުތަށް ބައްލަވާ އައްސަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ ކަލާނގެއީ، إلا هو معهم، އެބައިމީހުންނާ އެކުގަ އެކަލާނގެ ވޮޑިގެން ނުވާ އެއްވެސް ތަނެއް، އެއްވެސް ޙާލަތެއްގަ އެބައިމީހުންނަށް ސިއްރު ސައްލާއެއް ނުކުރެވޭނެ. أينما كانوا، އެބައިމީހުން ކޮންމެ ތަނެއްގަ ވިޔަސް، އެމީހުން ސައްލާ ކުރަން އެއީ ޖައްވަށް ކަމަށް ވިޔަސް، އެމީހުން ސައްލާ ކުރަން އެއީ ހަނދަށް ކަމަށް ވިޔަސް، އަދި މާސްއަށް ކަމަށް ވިޔަސް، އެމީހުން ސައްލާ ކުރަން ދިޔައީ ކަނޑު އަޑިއަށް ކަމަށް ވިޔަސް، އަދި ބިމު އަޑިއަށް ކަމަށް ވިޔަސް، އެމީހުން ސައްލާ ކުރަން ދިޔައީ ކޮންމެ ތަނެއް ކަމުގަ ވިޔަސް، އެ ތަނެއްގަ އެމީހުންނާ އެކުގަ އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ ނުވާ އެއްވެސް ތަނެއްގަ އެބައިމީހުންނަށް ސައްލާ ނުކުރެވޭނެ. އެކަކު ކަމުގަ ވާނަމަ، ދެމީހެއް ކަމުގަ ވާނަމަ، ތިންވަނަ ފަރާތެއް ގޮތުގަ، ހަތަރު މީހުން ކަމުގަ ވާނަމަ، ފަސްވަނަ ފަރާތެއް ގޮތުގަ، ފަސް މީހުން ކަމުގަ ވާނަމަ، ހަވަނަ ފަރާތެއް ގޮތުގަ، އަދި އެއަށްވުރެ ގިނަ ކަމުގަ ވީނަމަވެސް، މަދު ކަމުގަ ވީނަމަވެސް، އެ ހުރިހާ ސައްލާތަކެއް އައްސަވާ ވޮޑިގެން، ބައްލަވާ ވޮޑިގެން، އެބައިމީހުންނާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ހުރިހާ ޢަމަލުތަކެއް ބައްލަވާ ވޮޑިގެން، އައްސަވާ ވޮޑިގެން ވޭ. ثم ينبئهم الله بما عملوا، ދެން އެބައިމީހުން ކުޅަ ޢަމަލުތަކުގެ ޚަބަރު، يوم القيامة، ޤިޔާމަތްދުވަހު އެބައިމީހުން އެކަލާނގެ ދެއްވާނެތަ؟ އެބައިމީހުންގެ ޢަމަލުތައް އެކަލާނގެ ދެނެވޮޑިގެންވޭ، ޢަމަލުތައް އެކަލާނގެ އަމުރުފުޅަށް ވަނީ ލިޔުއްވާފަ. އަދި އެބައިމީހުންގެ ސިއްރު ސައްލާތަކުގެ ޚަބަރުތައް، އެ ވާހަކަތައް، އެމީހުން ކުޅަ ޢަމަލުތައް ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ބަޔާންކޮށްދެއްވާނެތޭ. إن الله بكل شيء عليم، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެއީ އަލްމުޖާދަލާގެ ހަތްވަނަ އާޔަތް. ޒުޚްރުފް ސޫރަތުގެ 80 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، أم يحسبون أنا لا نسمع سرهم ونجواهم. އެބައިމީހުން ހީކުރީ ހެއްޔޭ، ތިމަން ރަސްކަލާނގެ އެބައިމީހުންގެ ސިއްރުތަކާ، އެބައިމީހުންގެ ސައްލާތައް އައްސަވާ ވޮޑިގެން ނުވާކަމަށް؟ بلى ورسلنا لديهم يكتبون. ހަމަ ހިލާ އެހެންނަކުން ނޫނޭ، ތިމަން ރަސްކަލާނގެ ރަސޫލު ބޭކަލުން، މާނައަކީ ތިމަން ރަސްކަލާނގެ އެބައިމީހުންގެ ޢަމަލުތައް ލިޔުމަށްޓަކާ ޙަވާލު ކުރައްވާފަވާ މަލާއިކަތުން އެބައިމީހުންގެ ޢަމަލުތައް ދިޔައީ ލިޔުއްވަމުން. އެ ސިއްރު ސައްލާތައް، އެ ވާހަކަތައް ފަތްފުށްތަކެއް ގޮތުގަ ލިޔެވެމުން ދާނީ ޤިޔާމަތްދުވަހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢަމަލުތައް އެބައިމީހުންނަށް ދައްކަވާނެ، އެ ސައްލާތައް ޚަބަރު އެބައިމީހުންނަށް ދެއްވާނެ، އޭގެ މައްޗަށް އެބައިމީހުންނަށް އެކަލާނގެ ޖަޒާ ދެއްވާނެ. އެހެންވީމަ، އެކަލާނގެ އަޅުތަކުންގެ ހުރިހާ ޢަމަލެއް ޚުދު އެކަލާނގެ ބައްލަވާ ވޮޑިގެންވޭ. އަދި އެކަންކަން ލިޔެވުމަށްޓަކާ އެކަލާނގެ ވަނީ މަލާއިކަތުންނާ ޙަވާލު ކުރާފަ. އެއީ އަޅުތަކުންގެ މައްޗަށް ހެކިވެރިވާ ބައެއް ގޮތުގަ އެ މަލާއިކަތުން ވެވަޑައިގަތުމަށްޓަކާ އަދި ލިޔެފަވާ ތަކެތި ޤިޔާމަތްދުވަހު އެބައިމީހުން ކުރިމައްޗަށް ހުށައެޅުވުމަށްޓަކާ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، وإن عليكم لحافظين كراما كاتبين يعلمون ما تفعلون. ހަމަކަށަވަރުން ތިބާމީހުންގެ މައްޗަށް، ތިބާމީހުންގެ ޢަމަލުތައް ރައްކާތެރި ކުރާ، ތިބާމީހުންގެ މައްޗަށް ރައްކާތެރިވާ މަލާއިކަތުން ވޭ. كراما كاتبين، ލިޔުއްވާ މާތް މަލާއިކަތުން ތިބާމީހުންނާ އެކުގަ ވޭ. يعلمون ما تفعلون، ތިބާމީހުން ކުރާހާ ކަމެއް އެ މަލާއިކަތުންނަށް އެނގިވަޑައިގަންނަވާނެ. ބޭރުފުށުން ކުރަމުންދާ ޢަމަލުތަކާ ހިތުގެ ޢަމަލުތައްވެސް މަލާއިކަތުން ލިޔުއްވާނެ. މީހާގެ ހިތުން ކުރާ ޢަމަލުތަކަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ޢަމަލުތަކުގެ ފޮތުގަ ލިޔުއްވާނެ ކަމެއް. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، ولقد خلقنا الإنسان ونعلم ما توسوس به نفسه ونحن أقرب إليه من حبل الوريد. ތިމަން ރަސްކަލާނގެ އިންސާނުން އުފެއްދެވީމޭ، ونعلم ما توسوس به نفسه، އޭނާގެ ނަފްސަށް އަރަމުންދާ ވަސްވާސްތަކަށް ދާންދެން ތިމަން ރަސްކަލާނގެ ދެނެވޮޑިގެން ވަމުވޭ، ونحن أقرب إليه من حبل الوريد. އެމީހެއްގެ ކަރުގަ މިހިރަ ނާރަށްވުރެވެސް ތިމަން ރަސްކަލާނގެ އެމީހަކާ ކުއްތަންވެ ވޮޑިގެން ވަމޭ. إذ يتلقى المتلقيان عن اليمين وعن الشمال قعيد. މަލާއިކަތުން އޭނާގެ ކަނާތްފަރާތުގަޔާއި ވާތްފަރާތުގަ އޭނާގެ ޢަމަލުތައް ލިޔުމަށްޓަކާ ތިއްބަވާނެ. ما يلفظ من قول إلا لديه رقيب عتيد. އޭނާގެ ދުލުން ބަހެއްވެސް ބުނާކަމުގަ ނުވޭ، އެ ބަހެއް ލިޔުއްވާ މަލާއިކަތަކު އޭނާ އެކުގަ ނުވާ. އިންސާނާ ބުނާ ކޮންމެ ލަފްޒެއް، ކޮންމެ ކަލިމައަކީ ވެސް ލިޔުއްވާނެ އެއްޗެއް. ޤިޔާމަތް ދުވަހު އެ ޖަޒާ ދެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ކަމެއް އޭނާ ކުރިމައްޗަށް ޙާޟިރު ކުރައްވާނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަޅުތަކުންގެ އެންމެހާ ޢަމަލުތަކެއް ބައްލަވާ ވޮޑިގެންވާ، އެ ޢަމަލުތަކުގެ ޙިސާބު ޤިޔާމަތް ދުވަހު މީސްތަކުންނަށް ދައްކަވާ، އެބައިމީހުންނަށް ޖަޒާ ދެއްވާ، الرقيب جل جلاله ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން އާޔަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، وما تكون في شأن وما تتلو منه من قرآن ولا تعملون من عمل إلا كنا عليهم شهودا إذ تفيضون فيه. ޔޫނުސް ސޫރަތުގެ 61 ވަނަ އާޔަތް. وما تكون في شأن، ތިބާ ކޮންމެ ޢަމަލެއްގަ ވީ ކަމުގަ ވިޔަސް، ނިދާފަ އޮތަސް، ހޭލާ ހުއްޓަސް، ކަނޑުގަ ހުއްޓަސް، ވަލުގަ ހުއްޓަސް، ޖަލުގަ ހުއްޓަސް، ކޮންމެ މަސައްކަތެއްގަ ތިބާ ހުއްޓަސް، ކޮންމެ ކަމެއް ތިބާ ކުރަމުން ދިޔަސް، ކޮންމެ ކަމަކާ ތިބާ ފިކުރު ކުރިޔަސް، وما تتلو منه من قرآن، އަދި ޤުރްއާން ކިޔަވަމުން ދިޔަ ކަމުގަ ވިޔަސް، ولا تعملون من عمل، އެއްވެސް ޢަމަލެއް ތިބާ ކުރާ ކަމުގަ ނުވޭ، إلا كنا عليهم شهودا إذ تفيضون فيه، ތިބާމީހުން އެ ޢަމަލެއްގަ މަޝްޣޫލުވެގެން ތިބޭ ޙާލު، ތިމަން އިލާހު އެކަމުގެ މައްޗަށް ހެކިވެވޮޑިގެން ނުވާ އެއްވެސް ޢަމަލެއް ނުވޭ. އެކަލާނގެއީ އެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ الرقيب جل جلاله ސުބްޙާނަހޫ ވަތަޢާލާ. ބަހުގެ ޢިލްމުވެރިން މި ލަފްޒުގެ މާނަ ބަޔާން ކުރައްވާ ވިދާޅުވެފަ ވަނީ، އަލްޙުލައިމީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، الرقيب هو الذي لا يغفل عن خلق، عما خلق فيلحقه نقص أو يدخل خلل من قبل غفلته عنه. އައްރަޤީބުގެ މާނަޔަކީ، އެކަލާނގެ އުފެއްދެވި އެއްވެސް އެއްޗަކަށް ބެލެހެއްޓުމުގަ އެއްވެސް މައްސަލައެއް ދިމާވެގެން އެއްވެސް އުނިކަމެއް ނާންނަ ދަރަޖައަށް އެތަކެތީގެ ޙާލަތު ބަލަހައްޓަވާ ރަސްކަލާނގެ. އެއީ އަޅުގަނޑުމެން އިންސާނުން އެއްޗެއް އުފައްދައިފި ކަމުގަ ވާނަމަ، އެ އުފައްދަން ހުންނަ ފަރާތެއް ހަނދާން ނެތިގެން، ކުރަންވާ ވަރަށް ކަމެއް ނުކުރެވިގެން، ވަގުތަށް އެއްޗެއް ނޭޅިގެން، ކޮންމެވެސް ކަހަލަ އުނިކަމެއް އެ އުފެދުމުގަ އައުމުގެ ފުރުސަތު އޮންނާނެ އިންސާނުން އުފައްދާ ކޮންމެ އެއްޗެއް. އުފެއްދުމުގެ ކުރީގަޔާ، އުފެއްދުމުގެ ތެރޭގަޔާ، އުފެއްދުމަށް ފަހުގަ ބަލަހައްޓަންޖެހޭ ވަރަށް ނުބެލެހެއްޓިގެންނާ، މިއިން ކޮންމެ ގޮތަކުން ވެސް އިންސާނުން އުފައްދާ ކޮންމެ އެއްޗަކަށް، އިންސާނުން ބަލަހައްޓާ ކޮންމެ އެއްޗަކަށް އުނިކަން އައުމުގެ ފުރުސަތު އޮންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުތަކުން އުފެއްދެވުމުގެ ކުރީގަ، އެ އުފެއްދެވުމަށް ބޭނުންވާ ފުރިހަމަ ޢިލްމުފުޅާ ޙިކްމަތް އެކަލާނގެ ޒާތުފުޅަށް ލިބިވޮޑިގެންވޭ. އަދި އެ ހުރިހާ ޚަލްޤުތަކުން އުފެއްދެވުމުގެ ތެރޭގަ ބަލަހައްޓަވަންޖެހޭ ހުރިހާ ކަމެއް ބަރާބަރަށް ފުރިހަމަޔަށް ވަނީ ބަލަހައްޓަވާފަ. އަދި އުފެއްދެވުމަށް ފަހުގަ އެ ތަކެތީގެ ޙާލަތު އެކަލާނގެ ބަލަހައްޓަވަމުންދޭ. އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އައްރަޤީބު އެއީ އެކަލާނގެ ޚަލްޤުތަކުންނާ މެދުގަ އުފެއްދެވުމުގެ ކުރީގައްޔާ، އުފެއްދެވި ޙާލަތުގައްޔާ، އުފެއްދެވުމަށް ފަހުގަ ވެސް އެއިން އެއްވެސް އެއްޗަކަށް އުނިކަމެއް ނާންނާނެ ދަރަޖައަށް އެކަލާނގެ އިރާދަކުރެއްވި ގޮތަކަށް އެކަންކަން ފުރިހަމަ ކުރައްވާ ހިންގެވުމަށް އެ ހުރިހާ ކަމެއް އަބަދާ އަބަދު ބަލަހައްޓަވަމުން ގެންދަވާ ރަސްކަލާނގެ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. މި މާނާގަ ޢިލްމުވެރިން މި ލަފްޒުގެ މާނަ ކުރައްވާފަވަނީ. ޢަބްދުއްރަޙްމާނު ސަޢްދީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، الرقيب المطلع على ما أكنته الصدور. އައްރަޤީބު އެއީ ހިތްތަކުގަ ފޮރުވާ ވަންހަނާކޮށްފައިވާ އެންމެހާ ކަމެއް ދެނެވޮޑިގެންވާ، القائم على كل نفس بما كسبت، އަދި ކޮންމެ ނަފްސެއް ހޯދާގެން ޢަމަލުގެ މައްޗަށް ބަލަހައްޓަވާ، الذي حفظ المخلوقات وأجراها على أحسن نظام وأكمل تدبير، އަދި އެކަލާނގެ ހުރިހާ ޚަލްޤުތަކުން އެންމެ ފުރިހަމަ ބަދަހި ނިޒާމުގެ މައްޗަށް ޚަލްޤު ކުރައްވާ، އެ ފުރިހަމަވެގެންވާ ނިޒާމުގެ ތެރެއިން އެ ހުރިހާ އެއްޗެއް ތަދްބީރު ކުރައްވާ ބަލަހައްޓަވާ ރަސްކަލާނގެ އެއީ އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ، މި އިސްމުފުޅުގެ މުރާދަކީ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ، ހުރިހާ ކަމެއްގެ މައްޗަށް ފާރަވެރިވޮޑިގެންވާ ރަސްކަލާނގެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ދުނިޔޭގެ އިންސާނުންގެ ތެރޭގަ މި ދިމާވާ ހުރިހާ މައްސަލައެއް ވެސް މި ދިމާވަނީ މި އިސްމުފުޅު، އެ އިސްމުފުޅަށް އެންމެ ފުރިހަމަ ގޮތުގަ އިންސާނުންނަށް އީމާން ނުވޭތީ. ތިމާގެ ޢަމަލުތައް އަބަދާ އަބަދު ބަލަހައްޓަވާ ފަރާތެއްގެ މައްޗަށް އަޅުގަނޑުމެންގެ ހިތުގަ ލަދުވެތިކަމާ، އަޅުގަނޑުމެންގެ ހިތުގަ އީމާންތެރިކަމާ، އެ ތަޤްވާވެރިކަމާ، ފުރިހަމަ ޢަޤީދާއެއް އަޅުގަނޑުމެން ތެރޭގަ ނެތީމަ. އެއީ ދުނިޔޭގެ އިންސާނުން ކުރިމަތީގެ އިންސާނުން ހުރެދެން ލަދުގަނޭ. އެއީ މީހުންނަށް ފެންނާތީ، މީހުން ބަލާތީ. މީހުން ކުރިމަތީގަ ފާޅުގަ ބައެއްކަހަލަ ކަންކަން ކުރަން އޭރު ބޭނުމެއް ނުވޭ. އޭނާގެ މައިންބަފައިން ކުރިމަތީގަ، އޭނާގެ އެދުރުން ކުރިމަތީގަ، އޭނާ އެބަޔަކަށް އިޙްތިރާމް ކުރާ، ޤަދަރު ކުރާ ބައެއްގެ ކުރިމަތީގަ ވިޔާނުދާ ފާޙިޝް ކަންތައްތަކަށް އަރާގަންނަން ލަދުގަނޭ ޢާއްމުކޮށް ސަލާމަތް ފިޠުރަތުގަ އަހުލުވެރި. އެހެންނަމަވެސް، މި ހުރިހާ ކަމެއް ސިއްރިއްޔާތުގަ ކުރެޔަސް، ފާޅުގަ ކުރެޔަސް، ބަލަހައްޓަވާ ފަރާތެއް ވޮޑިގެން ވާކަމުގެ ޢަޤީދާ، އޭގެ ޔަޤީނުގެ ދަރަޖައިން އަޅުގަނޑުމެން އިންސާނުންނަށް ފޯރާފި ކަމުގަ ވާނަމަ، އެ ހިސާބުން ފެށިގެން އިންސާނާ ވާނީ އޭނާގެ ނަފްސުގެ މައްޗަށް ފާރަވެރިވާ ފަރާތެއް. ބައެއް ކަންކަމަކީ ޔަޤީން އަދި އިންސާނާ ވިޔަސް، އިންސާނާއަށް ބައެއް ކަންކަން ޔަޤީން ވިޔަސް، ހިތަށް އެ ޔަޤީންކަމުގެ އަސްލު އަސަރު ނުކުރާ ކަންކަން. މިސާލަކަށް މަރު. މަރު އަންނާނެކަން ޔަޤީން. އަޅުގަނޑުމެން ދިވެހިންގެ މުސްކުޅިވެރިން ބޭނުންކުރާ ބަހެއް މަރު ގައިމިއްޔާ ގައިމޭ. އޭގެ މާނަޔަކީ މަރު މީހަކަށް ގައިމުވާ، އެހެން ގައިމުވާ ކަމެކޭ މިކަމަކީ. މަރު ގައިމިއްޔާ ގައިމު ކަންކަން އެއީ ޔަޤީން ކަންކަން. ޤުރުއާނުގަސް ޔަޤީނުގެ ނަމުން މަރަށް ނަންދެއްވާފަ. އެކަމަކު، މަރު އަންނާނެކަން ޔަޤީން ކުރާ މީހުންގެ ހިތްތަކަށް އެ މަރު އަންނާނެކަމުގެ ޔަޤީންކަން ވަދެފަ ވަނީ، ހިތުގަ އެ ޔަޤީންކަމުގެ މައްޗަށް އަންނަންޖެހޭ ޢަމަލުތައް އަންނަ ދަރަޖަޔަކަށް ނޫން. އަޅުގަނޑުމެންނަށް އެނގޭ މަރު އަންނާނެ. އަދި އަޅުގަނޑުމެން ގަބޫލު ކުރާ ހިސާބު ބައްލަވާނެ، މަރުވުމަށްފަހު އަލުން ދިރުވާނެ. އެކަމަކު ސުވާލަކީ، ކޮންމެ ވަގުތެއްގަވެސް، ކޮންމެ ދުވަހެއްގަވެސް އަޅުގަނޑުމެން ދުނިޔެއިން ވަކިވެގެން ދާން ޖެހޭނެކަން ޔަގީންކޮށް ކަށަވަރު ކުރާ މީހެއްގެ ޢަމަލުތައް ހުރި ގޮތަށްތޯ މިއަދު އަޅުގަނޑުމެންގެ ޢަމަލުތައް މި ހުރީ؟ އެކަމަކު ޔަޤީން އަޅުގަނޑުމެން މަރުވާނެ. މަރުވާ މީހުން މި ފެންނަނީ، ބައެއް މީހުން ސަޖިދާގަ ތިއްބާ މަރުވަނީ، އަނެއް މީހުން ދަރުސްދޭން ތިއްބާ މަރުވަނީ، އަނެއްބައި މަގުމަތީގަ ދުއްވާފަ ދަނިކޮށް މަރުވަނީ، އަނެއްބަޔަކު ބޭރަށް ބާޒާރު ކުރަން ނިކުމެ މަރުވަނީ. މަރުވި މީހުން އަޅުގަނޑުމެން އަތުން ވަޅުލާފައި މާދަމާ އަޅުގަނޑުމެން ހަމަ އެހެން މަރުވެ ހިނގާދާނެ. މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ދަންނަ ކަންކަން. އެކަމު އަޅުގަނޑުމެންގެ ހިތަކަށް އަސްލު ޔަޤީނީ ދަރަޖައަކަށް އެ ހަގީގަތެއް ނުވަދޭ. އެ ޔަޤީނީ ދަރަޖައިން އަޅުގަނޑުމެންގެ ހިތަށް އެކަން ވަދެއްޖެ ކަމުގަ ވާނަމަ، ކޮންމެ ދުވަހަކީ އޭނާގެ ޙަޔާތުގެ އެންމެ ފަހު ދުވަސް ކަމުގަ އޭނާ ބަލާނެ. ކޮންމެ ހިނދުކޮޅަކީ ވެސް އޭނާގެ ޙަޔާތުގެ އެންމެ ފަހު ހިނދުކޮޅު ކަމުގަ އޭނާ ބަލާނެ. އެހެން ވެއްޖިއްޔާ އޭނަ ބޭނުމެއް ނުވާނެ އޭނަ ފާފައެއްގެ މަތީގަ ހުއްޓާ މަރުވާކަށް. އޭނަ ބޭނުމެއް ނުވާނެ އޭނަ އުރެދުމެއްގެ މަތީގަ ހުއްޓާ މަރުވާކަށް. އޭނަ ބޭނުމެއް ނުވާނެ އޭނަ ތައުބާނުވެ ހުއްޓާ މަރުވާކަށް. އެހެންވެއްޖެ ކޮންމެ ހިނދުކޮޅަކީ ވެސް، ކޮންމެ ސިކުންތަކީ ވެސް އޭނަގެ ޙަޔާތުގެ އެންމެ ފަހު ވަގުތު ކަމަށް އޭނަ ޤަބޫލުކޮށް އޭގެ މައްޗަށް އޭނަ ޢަމަލުތައް އިޞްލާޙު ކުރާނެ. އެކަމު އަޅުގަނޑުމެން އެންމެން ގަބޫލު ކުރޭ މަރުވާނެކަން. އެހެންނަމަވެސް އަސްލު ހަގީގަތުގަ އެ މަރާ މެދުގަ ޔަޤީނީ ދަރަޖައަކަށް އަޅުގަނޑުމެންނަށް އެނގެންޖެހޭ މިންވަރަށް ނޭނގޭތީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް މިގޮތުގަ ބައްޓަންކޮށްގެން މި އުޅެނީ. ވަރަށް ބައިވަރު ދުވަސް އަދި އެބައޮތޭ ތިމަންނަ ދުނިޔޭގަ އުޅެން. އެހެން ހީވަނީ. އެކަމަކު އަހާލާފިޔާ އަޅުގަނޑު ކޮންމެވެސް ބުނާނެ މަރުވާނެ. ބައެއް ސަލަފުވެރި ބޭކަލުން ވިދާޅުވަނީ، أوائل المراقبة، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމާގެ ޢަމަލުތަކަށް ބައްލަވާ ވޮޑިގެން ވާކަން، އެކަލާނގެ އައްރަޤީބުކަން ގަބޫލުކުރުމުގެ އެންމެ ފުރަތަމަ ފެށޭ ހިސާބަކީ، علم القلب بقرب الرب. ތިބާޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމުގެ ގާތްކަން ތިބާގެ ހިތަށް ޔަޤީންވުމެއް. އެކަލާނގެ ޒާތުފުޅާގެން ކިތައް މަތީގަ ވޮޑިގެން ވިޔަސް، ތިބާގެ ހިތަށް އެ ޔަޤީންކަން އައުމޭ ތިބާވީ ކޮންމެ ތަނެއްގަ ތިބާޔާއެކު ތިބާގެ ރައްބު ވޮޑިގެންވާ ކަމުގެ ޔަޤީންކަން. والمراقبة في نفسها التي تورث صاحبها وتكمل له الاسم ويستحق أن يسمى مراقبا دوام علم القلب بعلم الله في سكونه بسكونك وحركاتك. އޭނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ޙާލަތެއްގަ ސިއްރުގައިވެސް ފާޅުގައިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ބައްލަވާ ވޮޑިގެންވާކަން ހިތުގެ އަޑިން ތެދުކޮށް ކަށަވަރުކުރާ، ޤަބޫލުކުރާ މީހެއްކަމުގަ ވޭ. ހަގީގަތުގަ ސިއްރިއްޔާތުގަވެސް ފާޅުގައިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ޢަމަލުތައް ލިޔުއްވަމުން ދާކަން ޤަބޫލުކުރާ ދަރަޖަ، އެފަދަ ދަރަޖަޔަކަށް މީހަކު ދިޔަކަމުގަ ވާނީ، އޭނާގެ ހިތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިތަށް އަރާ ކަންތައްތަކާ، އޭނާގެ ޙަރަކާތްތަކާ، އޭނާގެ ސަކަނާތްތައް އަބަދާ އަބަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެން ވާކަން ޔަޤީންކުރާ ދަރަޖައެއް މީހެއްގެ ހިތުގެ ޔަޤީންކަން ގޮއްސި ކަމުގަ ވާނަމަ، އެ ހިސާބުން ފެށިގެން އޭނާގެ ހިތް އެވަނީ އެ ޔަޤީންކަމުގެ މައްޗަށް ސާފުވެފަ، އެ ހިސާބުން އޭނާގެ ޢަމަލުތައް އޭނާ ސާފުކުރާނެ. އިމާމު އަލްޣަޒާލީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، اعلم أن حقيقة المراقبة هي ملاحظة الرقيب وانصراف الهمم إليه. ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ބައްލަވާ ވޮޑިގެންވާކަން ގަބޫލުކުރުމުގެ ޢަޤީދާއަކީ، އަބަދާ އަބަދު، އަބަދާ އަބަދު އެ އިޙްސާސްގަ، އެ ޝުޢޫރުގަ ތިމާގެ ހުރިހާ ޙަރަކާތްތަކެއް އަމާޒުކޮށްފަ ބެހެއްޓުމެއް. فمن احترز من أمر من الأمور بسبب غيره يقال أنه يراقب فلانا ويراعي جانبه. މީހަކު މީހެއްގެ މައްޗަށް، މީހަކަށްޓަކާ މީހަކު ކަމެއް ދޫކޮށްލާނަމަ، މީހަކަށްޓަކާ މީހަކު ކަމެއް ކުރާނަމަ، މީހަކަށްޓަކާ މީހަކު ފަސްޖެހޭނަމަ ބުނެވޭނެ، އޭނަޔަކީ މިވެނި މީހަކުގެ ޢަމަލުތަކަށް، މިވެނި މީހަކާ މެދުގަ ބަލާ މީހެކޭ. އޭގެ މާނައަކީ ތިމާޔާ މެދުގަ އަނެކަކު ބަލަހައްޓާ ކަމުގެ އިޙްސާސެކޭ އެއީ، މީހަކަށްޓަކާ މީހަކު ކަމެއް ދޫކޮށްލުމޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާ ފަރާތްކަން ގަބޫލުކުރުމުގެ އަސަރެއް އެއީ، ﷲ އަށްޓަކާ އޭނާ ކަމެއް ދޫކޮށްލުން، ﷲ އަށްޓަކާ އޭނާ ކަމެއް ކުރުން. އެހެންވީމަ އެ އަގުތުގަ އޭނަ ހުންނަކަމަށް ވާނަމަ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބައްލަވާ ވޮޑިގެންވާކަން ހެޔޮގޮތުގަ ޤަބޫލުކުރާ މީހެކޭ. ނިކަން ބައްލަވާ، އަޅުގަނޑުމެންގެ ގާތު މީހަކު ބުނީ، ކަލޭ އުޅޭ ގޮތް މިހާރު ބަލަހައްޓަމުންނޭ ދަނީ މިވެނި އިދާރާއެއް. ކަލޭގެ ފޯނު ވެސް އަޑުއަހަމުންނޭ ދަނީ. ކަލޭ ވަންނަ ވެބްސައިޓްތައް ވެސް މިހާރު ބަލަމުންނޭ ދަނީ. ވަންނަ ގޭގެއާ ދާ ތަންތަނަށް، ބައްދަލުކުރާ މީހުންނަށް، ފައިސާ ފޮނުވާ ތަންތަނަށް، ފައިސާ ހޯދާ ތަންތަނަށް، ކޮފީއެއް އަރަނީ ކާކާ އެއްތޯ، މި ހުރިހާ އެއްޗެއް މިހާރު މިހިރަ ބަޔަކު ބަލަމުންނޭ ދަނީ. ދެން ކިހިނެއްތޯ އޭނަ އުޅެނީ؟ ފޯނުން ގުޅިޔަސް ކޮން ވާހަކައެއް ނުދައްކާ. އެ ކީއްވެގެން؟ ފޯނުގެ ވާހަކަ އަޑުއަހާކަށް އޭނަ ގަބޫލުކުރާތީ. ކޮފީއަކަށް ސަޔަކަށް ތަނަކަށް ދާ ބުންޏަސް ނެތޭ ދެވޭކަށް. ކާކާ އެކަށްތޯ ދަނީ؟ ބަލަހައްޓާތި. ލާރިކޮޅެއް ފޮނުވައިދޭށޭ ތިމަންނެ ޓްރާންސްފާ ކުރޭކަށް ނެތް. ތިމަންނެ ޓްރާންސްފާ ބަޔަކު ބަލޭ. އިންސާނަކު އޭނާ ކަންކަން ބަލަހައްޓާތީ އިންސާނާގެ ހަޔާތަށް އަންނަ ބަދަލު މި ކިޔަނީ. ފޯނުން ކޮން ވާހަކައެއް ނުދައްކާ. ކޮންމެ ތާކަށް ނުވެ ވަދެ. ވެބްސައިޓަކުން ކޮންމެ އެއްޗެއް ނުހުޅުވާ. ފޯނަށް ވެސް އޭނަ ސަމާލުވާން ފަށައިފި، ދާ ތަންތަނަށް ސަމާލުވާން ފަށައިފި، ފައިސާ ގަންނަ ސަމާލުވާން ފަށައިފި، ބައްދަލުކުރާ މީހުންނާ ސަމާލުވާން ފަށައިފި، މުޅި މީހާ އެއްކޮށް އަބަދާ އަބަދު އޭނަގެ ސީސީޓީވީ ކެމެރާ ޖައްސަން އޭނަ އުޅޭ. އޭނަގެ ނަފްސުގެ މައްޗަށް ފާރަވެރިވާ ފަރާތެއް ގޮތުން. ބަހެއްވިޔަސް، ޢަމަލެއްވިޔަސް، ކަމެއްވިޔަސް، އެއްވެސް ކަމެއް އޭނާ ނުކުރޭ ވަކި އިދާރާއަކުން އޭނާގެ ޢަމަލުތައް ބަލަހައްޓަމުން ދާކަން އޭނާ ގަބޫލު ކުރާ ހިސާބަކަށް. މިނޫންތަ އަޅުގަނޑުމެންގެ ޙާލަތު؟ އަޅުގަނޑުމެން ފަދަ އިންސާނަކު އަޅުގަނޑުމެން ކަންކަން ބަލަހައްޓާތީ، އެއިން ކަމަކާ އަޅުގަނޑުމެން ހައްޔަރުވެދާނެތީ، އަޅުގަނޑުމެންނަށް ފިޔަވަޅެއް އަޅާފާނެތީ، އަޅުގަނޑުމެންގެ އެއްޗެއް ހަލާކުކޮށްލަފާނެތީ، އަޅުގަނޑުމެންގެ ބެންކް އެކައުންޓުގެ ޕާސްވޯޑް ހޯދަފާނެތީ، އަޅުގަނޑުމެންގެ އެހެން ކަމެއް ވެދާނެތީ، 24 ގަޑިއިރު އޭނާ ސަމާލުވެ ހުންނަ. ފަރުވާ ކުޑައެއް ނުކުރޭނެ. ފޯނުން އަންނަ ކޮންމެ ކޯލެއް އޭނަ ބަލަނީ. ކޮންމެ މީހަކު ވާހަކަ ދެއްކިޔަސް ނުވާނެކަން ތިމަންނަ ބެދޭ ކަހަލަ ވާހަކައެއް ދައްކަން. އެންމެ ކަލިމައެއް އޭނާ ނު. މީ އަޅުގަނޑުމެން އިންސާނުން، އިންސާނަކު އަޅުގަނޑުމެން ކަންކަން ބަލަހައްޓާތީ އިންސާނުން ވިސްނާ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނޭ، އަޅުގަނޑުމެންގެ ގައުމުގެ އިންޓެލިޖެންސް އިދާރާއަށް އަޅުގަނޑުމެން ކަންކަން ބެލެހެއްޓިޔަސް އަދި އެންމެ ބޮޑުވަރަކަށް ޖަލަށްތާ ލެވޭނީ މިސާލަކަށް. ދުނިޔެ ކުރާ ކަމެއްތާ ކުރެވޭނީ. މީހަކު އަޅުގަނޑުމެން ކަންކަން ބަލަހައްޓާތީ، އަޅުގަނޑުމެން 24 ގަޑިއިރު އަޅުގަނޑުމެން ހާސްކަމެއްގެ ތެރޭގަ މުޅި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ސަމާލުވެގެން ވަކި ތަރުތީބަކުން ވަކި ކަހަލަ ހަމަޔަކާ އުސޫލެއްގެ ތެރެއިން ގެންގުޅޭއިރުގަ، ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ މި ހުރިހާ ކަމެއް މާ ފުރިހަމައަށް ބައްލަވާ ވޮޑިގެން ގެންދަވަނީ ހުރިހާ ހާލަތެއްގަސް. އަޅުގަނޑުމެންގެ ފޯނު ކޯލުތައް އައްސަވާ ވޮޑިގެން ވޭ. އަޅުގަނޑުމެން އިންޓަނެޓުން ވަންނަ ސައިޓުތަކާ ބަލާ އެއްޗެހި ﷲ ބައްލަވާ ވޮޑިގެން ވޭ. އެ ހުރިހާ އެއްޗެއް އުނިއިތުރު ކުރުމެއް ނެތި ލިޔެވެމުންދަނީ. އަޅުގަނޑުމެން ވަގު އެކައުންޓުތައް ހަދާގެން މީހުންގެ އިއްޒަތާ އަބުރަށް އަރަމުންދާއިރުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެކަންކަން ބައްލަވާ ވޮޑިގެން ވޭ. ގައުމުގެ ސަލާމަތީ ބާރުތަކުން އަޅުގަނޑުމެންނަށް ވަގު ހަދާގެން ފިލާގެން ބައިވަރު ކަންތައްތައް ކުރެވިދާނެ ކަމަކު، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ހުއްޓުވާ އެއާމެދު ސުވާލު ކުރައްވާ ދުވަހު އެ ހުރިހާ އެއްޗެއް ފަޅާއަރާނެ. ކާކު ދެކެތަ ބިރުން މި އުޅޭ؟ އަޅުގަނޑުމެން ފަދަ އިންސާނެއް ދެކެ ބިރުން އިންސާނާ މައިތިރިވެގެން މި އިންނަނީ. އެ އިންސާނާޔާ އަޅުގަނޑުމެންގެ ރައްބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ ހުރިހާ ޢަމަލެއްގެ މައްޗަށް އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާކަން އަޅުގަނޑުމެން ދުލުން އިޤްރާރުވެފަ، އަޅުގަނޑުމެންނަށް ހީވަނީ، އަޅުގަނޑުމެން ތަނަކަށް އެކަހެރިވެލީމަ، ދެން ތިމަންނަގެ މައްޗަށް ބަލަހައްޓާ ފަރާތެއް ނުވޭ. ފަހަރެއްގަ ވެސް އެހެނެއް ނޫން. އެންމެ ޅެންވެރިޔާ ވިދާޅުވަނީ، إذا خلوت الدهر يوما فلا تقل خلوت. ތިބާ ދުވަހެއްގަ އެކަހެރިވެއްޖާ ނުބުނާށޭ ތިމަން މިހިރީ އެކަންޏޭ. ولكن قل علي رقيب، އެހެނެއްކަމަކު ބުނާށޭ ތިމަންގެ މައްޗަށް ބަލަހައްޓަވާ ފަރާތެއް ވޮޑިގެންވޭ. ولا تحسبن الله يغفل ساعة ولا أن ما تخفي عليه يغيب. ތިބާގެ މައްޗަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެންމެ ހިނދުކޮޅެއްވެސް ޣާފިލުވެވޮޑިގެންވާ ކަމަށް ތިބާ ހީނުކުރާށި. އަދި ތިބާ ތި ފޮރުވާ ވަންހަނާ ކުރާ ކަންތައް އެކަލާނގެ ވަންހަނާވާނެ ކަމަށް ތިބާ ނުދެކޭށި. އަޅުގަނޑުމެންނަށް އެންމެ މައްސަލަ ބޮޑުވަނީ އަޅުގަނޑުމެން ފަދަ އިންސާނަކަށް އަޅުގަނޑުމެން ކުރާ ކަމެއް ފެނިދާނެތީ. އެހެންވެގެން ބައެއް ސަލަފުންވެރި ބޭކަލުން ވިދާޅުވޭ، فلا تجعل الله أهون الناظرين إليك. ތިބާގެ މައްޗަށް ބަލަހައްޓާ ފަރާތްތަކުގެ ތެރެއިން އެ ފަރާތެއްގެ ބެއްލެވުމާ މެދު ތިބާ އެންމެ ފަރުވާލެއް ނެތް ފަރާތަކީ ﷲ ގެ ބެއްލެވުން ކަމުގަ ނުހަދާށި. މައިންބަފައިންނަށް ފެނުނީމާ ކަންބޮޑުވޭ. ރައްޓެހި ރަޙްމަތްތެރިން ފެނުނީމާ ކަންބޮޑުވޭ. އެކަމަކު ﷲ ބެއްލެވުމަކަށް އަޅުގަނޑުމެން ހިތުގަ ލަދެއް ނެތް. އެއީ އަސްލު ޔަޤީނީ ދަރަޖާގަ އައްރަޤީބަށް އަޅުގަނޑުމެންނަށް އީމާން ނުވޭތީ. އެހެންނަމަ، އަޅުގަނޑުމެން ދުނިޔޭގެ އިންސާނަކު އަޅުގަނޑުމެން ކަންކަން ބަލަހައްޓާތީ މި އުޅޭ ވަރަށްވުރެ މާ ބޮޑަށް ރައްބު އަޅުގަނޑުމެން ކަންކަން ބަލަހައްޓަވާތީ ކަންބޮޑުވެގެން އަޅުގަނޑުމެން އުޅޭނެ. އެ ދުވަހުގެ ލަދުވެތިކަން މާ ބޮޑުވާނެ. ނިކަން ބައްލަވާ، ﷲ ސުބްޙާނަހު ވަތަޢާލާއާ ސީދާ ސީދާ ވާހަކަ ދައްކަން ޖެހޭ ދުވަސް. އެންމެ ފުރަތަމައިން އާދަމް ޢަލައިހިއްސަލާމް ބައްދަލުވާ ދުވަސް. އެންމެ ފުރަތަމައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އާ ބައްދަލުވާ ދުވަސް. އެންމެ ފުރަތަމައިން ޢީސާގެފާނާ، މޫސާގެފާނާ، މާތް ﷲ ފޮނުވި އެކި އެކި ރަސޫލު ބޭކަލުންނާ، ނަބީ ބޭކަލުންނާ، މި ހުރިހާ ފަރާތްތަކާ ބައްދަލުވާ ދުވަސް. ތިބާ ފަޟީޙަތްވުމަކީ ނިކަމެތި ކަމެއް ކަމުގަ ވާނެ. ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް އެ ގޮތްގޮތުން ސަލާމަތް ވެވިދާނެ. އެހެން ނަމަވެސް، އަސްލު ހަގީގަތުގަ އައްރަޤީބު ޖައްލަ ޖަލާލުހު ސުބްޙާނަހު ވަތަޢާލާއަށް އީމާންވާން ޖެހޭ ވަރަށް އީމާން ނުވެވޭތީ އިންސާނާގެ ޢަމަލުތަކުގަ މި އުނިކަން މި އަންނަނީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ދުނިޔޭގަ މި ޢަޤީދާ ނުލާ ކާމިޔާބު، ދުނިޔޭގެ މުޖްތަމަޢުތައް ކާމިޔާބު ކުރަން އުޅުނު ޤައުމުތައް ވަނީ ފެއިލްވެފަ. ބާރަށް ދުއްވާތީ ޕޮލިހުން މިހަދަނީ، މާ ބާރަށް ދުއްވަން ފެށީމަ ކާރު އެއްޗެހީގެ ސްޕީޑް ކޮންޓްރޯލް ކުރެވޭ ސިސްޓަމެއް ހަދަން. ހެދީމާ ކާރު ދުއްވާ މީހާ މި ހަދަނީ ފުލުހުންގެ ސިސްޓަމަށް ނާރާ ކަހަލަ އެހެން ސިސްޓަމް. އިންސާނު މީހާ އެއްޗެއް ހެދީމަ ވަގުކަލޭގެ އެވަރު މާ މޮޅު އެއްޗެއް މި ހެދުނީ. އެއީ އިންސާނާ އޭނާގެ ޢަމަލުތައް ކޮންޓްރޯލް ކުރަން ނިކުތީމަ، އެ އިންސާނާ އަނެއްކާ އޭނަ ސަލާމަތްވަން. ރައްބު އެއްޗެއް އުފެއްދީމަ އެކުން އިންސާނަކަށް ސަލާމަތެއް ނުވޭ. ކިހިނެއްތޯ ﷲ ބެއްލެވުން އޭނަ ފިލާ. އަޅުގަނޑުމެން ހަދާ ސިސްޓަމަކުން ފުލުހުންގެ ސިސްޓަމަށް ނާރާ ގޮތަށް އުޅެވިދާނެ، ފުލުހުން ކެމެރާއަށް ނާރާ ގޮތަށް އުޅެވިދާނެ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބެއްލެވުމަށް އިންސާނާ ފިލާގެން ނޫޅެވޭނެ. ލައިގެން ވަންނާކަށް. އެ ބެއްލެވުމުގެ ކަންކަން ނުހިނގާ ގޮތަކަށް އެއްވެސް ކަމެއް އިންސާނަކަށް ނުކުރޭނެ. އެތާކަށް ނުދެވޭނެ އިންސާނާ ފިލާގެންނެއް. އެކަމަކު ފުލުހުންގެ ކެމެރާތަކަށް ނާރާ ހިސާބަށް އިންސާނާ ގޮއްސާނެ. އެއްޗީގެ މަސައްކަތް ވެސް އިންސާނާ ހުއްޓާލަފާނެ. އެ ސިސްޓަމް ވެސް އިންސާނާ ހަލާކުކޮށްލަފާނެ. އެކަމަކު ﷲގެ ބެއްލެވުމުގެ ކަންކަން އޭނަގެ އަތެއް ނުފޯރާނެ. އެހެންވީމަ އިންސާނުން، އިންސާނުންގެ މާއްދިއްޔަތުން މިކަންކަން އިސްލާހު ކުރަން އުޅުނީމަ، ދައުލަތުން އެއްޗެއް އުފައްދާ އެއްވަރު ވަރުގަދަ އެއްޗެއް އެއްކަލަ އިންސާނާ އުފައްދާ އޭނަ ސަލާމަތްވެވުނު. ތިބޭފުޅުން އަޑުއައްސަވާނެ. މި އެމެރިކާގަ ބަނގުރާ މަނާކޮށްގެން، ބަނގުރާ މަނާކުރަން ގާނޫނު ފާސްކޮށްގެން، އެތައް މިލިއަން ޑޮލަރެއް އެ ޚަރަދުކޮށްގެން، އެއާ ޚިލާފުވި މީހުން ތެރެއިން ބައެއް މީހުން މަރުގެ އަދަބު ތަންފީޒުކޮށްގެން، އެތައް ބައިވަރު މި މީސްތަކުންނަށް އޭތި ބަޔާންކޮށްދީ، މީހުންނަށް އިޝްތިހާރުކޮށް އެއްކުރުމަށްޓަކައި އެތައް މިލިއަން ޑޮލަރެއް ޚަރަދު. އެކަމަކު، އެންމެ ފަހުން އައްރަޤީބަށް އީމާންވުމުގެ ޢަޤީދާ އެމީހުން ނެތީމަ، އެހިސާބުން ފެށިގެން ދައުލަތަށް މަޖްބޫރު އެ ހުރިހާ އެއްޗެއް ހުއްޓާލަން. ނިކަން ވިސްނާ ވަޑައިގަންނަވާ. މީ ހަމައެކަނި އެންމެ ގައުމެއްގެ ވާހަކަ މި ކިޔަނީ. ދުނިޔޭގެ އާބާދީގެ ނިސްބަތުން ބަލާފިކަމުގަ ވާނަމަ، މުޅި އާބާދީގެ އެހާ ބޮޑު ނިސްބަތެއް ނޫން އެއީކީ. މި ދުނިޔޭގެ މުސްލިމުންގެ އާބާދީ ގާތްގަނޑަކަށް ދުނިޔޭގެ ތިންބައިކޮށްފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރެއްވި އެންމެ އަމުރުފުޅެއް، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިބާމީހުންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވިއްޖެ، ތިބާމީހުން ކުރީގެ އުއްމަތްތަކަށް ރޯދަ ފަރުޟު ކުރުނު ފަދައިން ތިބާމީހުން ތަޤްވާވެރިވުމަށްޓަކައި. އަމުރުފުޅަށް 1 ބިލިއަން މީހުން ނުކައި ތިބެނީ 12 ގަޑިއިރު ވަންދެން. ފާޚާނާގަ ވެސް ކެވޭނެ. މަގުމަތީގަސް ފިލާން ކެވޭނެ. ހަމައެކަނި އައްރަޤީބަށްވާ އީމާންކަމުގެ ޢަޤީދާ އެމީހުން ނުކައި ހިފަހައްޓަނީ. ދައުލަތަކަށް ލާހިކެއް ނޫން މިއަދު ބުނާކަށެއް. ދައުލަތަކުން އަޅުގަނޑުމެންނަށް މިސާލަކަށް އެންގީ ޞިއްޙަތަށް ވަރަށް ފައިދާ ހުރި ކަމެކޭ ރޯދަ ހިފުމަކީ. އެހެންވީމަ މި މަހަކީ ރޯދަ ނުހިފާ މަހޭ. ކާކުތޯ ރޯދަ ހިފާނެ؟ ދައުލަތު އަންގައިގެން. މަގުމަތީ ނުކައި ތިބޭނެ، އެންމެން ގެއަށް ގޮސް ކައިގެން ތިބޭނެ. ސަރުކާރުގެ އަމުރެއް. އެކަމަކު އައްރަޤީބުގެ އަމުރުފުޅަށް އީމާންވީމަ، ފާޚާނާވިޔަސް، ކަނޑުގަވިޔަސް، ވަލުގަވިޔަސް، ޖަލުގަވިޔަސް އައްރަޤީބު ބައްލަވާތީ 1 ބިލިއަން މީހުން އެތިބެނީ ނުކައި. އެއީ މި ޢަޤީދާގެ އަސަރަކީ. ޑޮލަރަކުން، ފައިސާޔަކުން، މުދަލަކުން، އިޝްތިހާރަކުން އެވާހަކަ ދައްކައިގެންނެއް ލާހިކެއް ނޫން އިންސާނީ ބާރަކަށް އެތެރޭގެ މި ކިޔަމަންތެރިކަމަށް ގެންނާކަށް. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވާ މަތިވެރި ޢަޤީދާއެއް ނޫން. މި މިއަދު ފެންނަން އޮތް މަންޒަރެއް. ދުނިޔެ ކިތައް މިލިއަން މުސްލިމުންތޯ މިތިބެނީ 18 ގަޑިއިރު، 19 ގަޑިއިރުގަ ފެން ތިކެއް ނުބޮއެ ހޫނުގަ ސިއްރިއްޔާތުގަ ފެން ބޮވޭއިރުވެސް ހަމައެކަނި އައްރަޤީބު ބައްލަވާ ވޮޑިގެން ވާކަން ގަބޫލު ކުރާތި. ލާހިކެއް ނޫން އިންސާނީ ބާރަކަށް އެ ސިއްރިއްޔާތުގަ ނުކާ ނުބޮއެ އިންސާނުން ތިބޭ ގޮތަކަށް ކިޔަމަން ކުރާކަށް. އެމީހުން ކާންވެސް ކާނެ، ބޯންވެސް ބޯނެ. އެ ޢަޤީދާ ބަލިކަށިވެފާ ތިބޭ މީހުން ވަގުވަގަށް ތަންތަނަށް ވަދެ އެއްޗެއް ބޮއެފާނެ، އެއްޗެއް ކާފާނެ. އެކަމަކު އެއީ ނިސްބަތުން ބެލިޔަސް މަދު ބައެއް. މިއަދު އަޅުގަނޑުމެން ދުނިޔޭގަ އިސްލާމުން މިދެންނެވި ޢަޤީދާއަށް އީމާން ވާތީ އަޅުގަނޑުމެން މިތިބެނީ ނުކައި ނުބޮއެ. އެ ރޯދަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެނީ، ސިއްރިއްޔާތުގަވެސް ފާޅުގަވެސް ނުކައި ނުބޮއެ ތިބެން ދަސްކޮށްދިން ރޯދަ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެނީ، ސިއްރިއްޔާތުގަވެސް ފާޅުގަވިޔަސް ﷲ ބައްލަވާ ވޮޑިގެން ވާތީ ޙަރާމް ކަމަކަށް އަރާ ނުގަނެ ތިބެން. އެހެންވެގެން ރޯދައިގެ ވާހަކަ ބަޔާން ކުރައްވަނީ، لعلكم تتقون، ތިބާމީހުން ތަޤްވާވެރިވުމަށްޓަކައި. މީ އައްރަޤީބުގެ މި އިސްމުފުޅަށް އީމާންވާ މީހާޔާ އެހެނިހެން މީސްމީހުންނާ ހުރި ތަފާތަކީ. މިނޫން ގޮތަކުން އިންސާނީ މުޖްތަމަޢެއް ލާހިކެއް ނޫން ހަމަމަގުން އަޅުވައިގެން ކުރިޔަށް ގެންދާކަށެއް. ތިމާވީ ކޮންމެ ތަނެއްގަ ބަލަހައްޓަވާ ފަރާތަކަށް އީމާންވުމުގެ ޢަޤީދާ ނޫން ގޮތަކުން އިންސާނީ މުޖްތަމަޢެއް ނުކުރޭނެ ރަނގަޅަށް. އެހެން ނޫނިޔާ އިންސާނުން ކަންކަން ބަލަހައްޓާ އިދާރާއަކު އެއްޗެއް އުފައްދާ، އެއްވަރު މޮޅު އެއްޗެއް އުފައްދައިގެން އެމީހުން ސަލާމަތްވެގެން ފިލާނެ. އެހެން ގޮތަށް ވާނެ. މިހާހިސާބުން މިރޭ ފިލާވަޅު ކުރުކޮށްލާނީ. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ފިލާވަޅެއްގަ އަޅުގަނޑުމެން މި ފިލާވަޅުގެ ބާކީ ބައި ފުރިހަމަ ކުރާނަން. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.